గండిపేట జలాశయం హైదరాబాద్ మహానగర ప్రజలకు ఇది మంచినీరు అందించే వరప్రదాయిని. కానీ ఇప్పుడు అది ప్రమాదంలో పడుతోంది. గండిపేట గలీజ్ అవుతోంది అని చెప్పొచ్చు. ఇక హిమాయత్ నగర్ పరిధిలోని చెరువు కట్ట దగ్గర కొందరు సెప్టిక్ ట్యాంకర్ల ద్వారా మలమూత్ర వ్యర్థాలను గండిపేట చెరువు నీటిలోకి వదులుతున్నారు. ఈ తతంగం ఎన్నాళ్ల నుంచి జరుగుతుందో తెలియదు, కానీ నిన్న మాత్రం ఓ వ్యక్తి ఇది గమనించి స్థానికుల సాయంతో రెడ్ హ్యాండెడ్ గా పట్టుకున్నాడు. ఆ తర్వాత వారిని జలమండలి అధికారులకు అప్పగించాడు. పోలీస్ స్టేషన్ లో సైతం కంప్లైంట్ చేసినట్టుగా తెలుస్తోంది. దీంతో కేసు నమోదు చేశారు. ఈ ఘటనతో స్థానికుల్లో ఒక్కసారిగా భయాందోళన మొదలైంది. ఇలా ఎన్ని రోజుల నుంచి వ్యర్థాలను వదులుతున్నారో అన్న సందేహం వ్యక్తమవుతోంది. మొయినాబాద్ మున్సిపాలిటీ పరిధిలోని హిమాయత్ నగర్ పక్కనే గండిపేట జలాశయం ఉంది. నిన్న ఇక్కడ ఓ కట్టపై సెప్టిక్ ట్యాంక్ నుంచి కొందరు వ్యక్తులు మలమూత్ర వ్యర్థాలను గండిపేట చెరువులోకి వదిలారు. దుర్వాసన రావడంతో గమనించిన స్థానికులు సెప్టిక్ ట్యాంక్ డ్రైవర్ ను నిలదీశారు. జలమండలి అధికారులకు సమాచారం ఇవ్వడంతో వాటర్ వర్క్స్ డిప్యూటీ జనరల్ మేనేజర్ నరహరి అక్కడికి చేరుకొని డ్రైవర్ ను ప్రశ్నించాడు. అయితే శివనాయక్ కు సంబంధించిన వాహనమని, హిమాయత్ నగర్ నుంచి వ్యర్థాలను తీసుకొచ్చి జలాశయంలో వదులుతున్నట్టు డ్రైవర్ సమాధానం ఇచ్చాడు. దీంతో ఆ అధికారి మొయినాబాద్ పోలీస్ స్టేషన్ లో కంప్లైంట్ చేశాడు. రంగంలోకి దిగిన పోలీసులు వాహనాన్ని సీజ్ చేసి పోలీస్ స్టేషన్ కు తరలించారు. కేసు నమోదు చేసి దర్యాప్తు చేస్తామని తెలిపారు. ఇల్లు కాదు, నంబర్ లేదు. నేను ఎట్లా వచ్చినావు? ఒకసారి ఫోన్ చేయి. అన్నా, మీరు ఎవరన్నా యాక్షన్ తీసుకోవాలనుకుంటే దబ్బున ఈ కట్ట మీదకి రండి అన్న. అన్న, ఈ సెప్టిక్ ట్యాంక్ ఉంది కదా అన్న, ఇగో దీంట్లో పోస్తున్నారు. ఇగో దీంట్లో తెచ్చి ఈ గండిపేట చిల్లర బండ్లు పోస్తున్నారు. సెప్టిక్ ట్యాంక్ నింపుకొస్తున్నారు. మొత్తం బాత్రూమ్ అంతా తెచ్చి వీళ్ళు పోస్తున్నారు. నేను బండి ఆపిన. వీళ్ళు ఎవరో నిరంజన్ అంట, కిరాయికి ఉంటాడంట, ఆయన చెప్పిండంట. ఇగో ఇతను అడిగితే చెప్తున్నాడు. ఏ నిరంజన్ రా బాబు? ఊళ్ళు రాయడా? ఫోన్ చేయి, ఒకసారి ఫోన్ చేయి. ఇల్లు కాదు, నంబర్ లేదు. నేను ఎట్లా వచ్చినావు? ఒకసారి ఫోన్ చేయి. అన్నా, మీరు ఎవరన్నా యాక్షన్ తీసుకోవాలనుకుంటే దబ్బున ఈ కట్ట మీదకి రండి అన్న. అన్న, ఈ సెప్టిక్ ట్యాంక్ ఉంది కదా అన్న,